เบิ่งอีก 10 นาทีนะครับ รอเบิ่งอีก 10 นาทีครับ กำลังนี่ย่างอยู่ ย่างเตานี่ยังไง จะบ่ได้ดังไฟยากครับพี่น้อง สวัสดีครับ สวัสดีครับ มาจุเสือนะครับวันนี้ ข้างบ้านครับ อบใส่เตาลมร้อน เบิ่ง ยับแก้วกันพี่น้อง หาหม่องวางแก้วดีๆ ก่อนครับ ขออนุญาตยับเขียงหน่อยนึง เขียงเก่าหน่อยนึงนะครับ ได้หม่องวางแล้ว หมอดเจาะมาก กินกับผักสลัดแล้วก็ถั่วนะครับ ถั่วฝักยาว เดี๋ยวหักขึ้นมาจากสองกันนู่น นี่เนาะ กำละ 5 บาทนะครับ ถั่ว ขายเท่านี้ก็ได้ไป ซอยเลยครับบัดนี้ สุกพอดี 10 นาทีครับ เตาอบ ตั้งอุณหภูมิ 225 เด้อพี่น้อง ซอยก่อน คำใหญ่ๆ ข้าวเหนียวนึ่งอยู่ครับ ซอยไปนำกินไปนำนะฮะ แม่งตอนนี้คือตอนใหญ่แท้ แก้วบีแท้ครับ ขมอำลำแฮง แซ่บมาก กินกับถั่วฝักยาวนะครับ พี่พักผม ซื้อมากหลายนะครับ บ่สิว่าไปเฮ็ดอยู่นา หมาน้อยมันเป็นตาซัง อีกคำหนึ่ง มันแฮง แซ่บมาก เปิดไมค์ไปล่ะ วางน้ำมันเปิดไป เปิดแล้วครับ เอาเลย นึ่งปลาเด้อ เมนูแม่มื้อแลง หรือสิเบิ่งช่องแม่นำอีกช่องหนึ่ง แกมสลัดจักหน่อยครับ เสือร้องไห้ เดี๋ยวผมซอยให้พี่น้องเบิ่งก่อนนะครับ ย่างเสือร้องไห้นะครับ เสือ ต้องเอาติดเนื้อติดมันหน่อยหนึ่งครับ มันต้องแซ่บ โอ้ ฝูงบินต่ำกลับมาพี่น้อง หลายคัก พู้นละเสียงมันนะ กองเฟียงข้างเฮียนนะครับ ซื้อมาเฮ็ดฉากถ่ายคลิปซื่อดอก สามสี่ก้อน บ่ได้เลี้ยงงัวดอกครับ ออกไปนามันสิมีคอกควายเขาเจ้าอยู่ คอกควายนาผมมันกองเฟียงหลาย เดี๋ยวสิไปถ่ายอยู่ข้างกองเฟียงเทื่อรุ่น ต้องไปแต่ยามมื้อเช้าครับ ซอยเสือมา โอ้ ตอนนี้สุดยอดแท้วะ มันยำๆ พี่น้อง มีดบ่อยากเข้าปานใดเด้อนี่ โอ้ เสร็จแล้ว ต้องถ่ายยามนี้ภาพมันจะงามครับ เพราะว่ายามมื้อแลงแดด เอ้ย ยามมื้อเที่ยงมันแดดแฮง มันส่องเข้า มันเหลียวบ่เห็นแนวกิน จิ้ม เบิ่งจิ้มให้พี่น้องเบิ่ง จิ้มแจ่วบีงัว บีแท้เด้อนี่ คันบีอันซุมฝาเขียวมันบ่ขมแฮงปานนี้เด้ มันบ่แซ่บปานใดครับ ครับ ผักครับ ตามด้วยต้นหอมครับ จ้ำแจ่ว ขายอย่างน้อเนาะครับพี่น้อง เขาเจ้าขายข้าวเขียบพี่น้อง ถั่วฝักยาว ข้าวเขียบ มันข้าวเขียบกุ้งอ่ะ สุดยอดอยู่ว่ะ วันศุกร์ร้านเพิ่นสิปิดเด้ ร้านเนื้อ จ้ำแจ่ว กับบักถั่วฝักยาวกันหน่อยครับ ตำแจ่วบักพริกดิบครับ ฉ่ำๆ เลยนะครับ เบิ่งตอนนี้ เหนียว แงงแล้วแจ่วเข้าหน่อย สลัดสดๆ นะครับ แซ่บมาก ตอนใดเป็นตาแซ่บ เฮาก็ซอยกินตอนนั้นเด้ ถ้าบ่เป็นตาแซ่บ เฮาก็จ่งไปได้เฮ็ดน้ำตกกินกับข้าวเหนียวมื้อแลงครับ พากินก็ได้ กินแต่ตอนมีเสื้อเด้อครับ ต้องตอนนี้เด้อพี่น้อง นี่ครับ บางๆ เบิ่ง ขาวงาม บาง เขาบ่มีแนวเฮ็ดก็ขายลาบขายก้อยก็ได้เด้ ข้าวคั่วคั่วเองครับอยู่เฮือน กับบักพริก ผู้ใดซื้อสั่งมาได้เด้อ ส่งอันช้อปปี้ครับ ค่าส่ง เอ้ย ส่งเคอรี่ ค่าส่งแยกกับค่าข้าวคั่วต่างหาก แม่ขายโลละจักบาทก็ ข้าวคั่วโลละ 100 นะครับ สั่งมาเลย ตำเองครับ นี่ครับ แซ่บๆ ต้นหอมงัดเข้าไป นี่ครับ จุ เออ ไม่ใช่ ย่างเสือ แจ่วบีครับ โอ้ ขมหั่ง เขาเจ้าแถมใส่ถุงมาให้ไหม เขาเจ้าปาดใส่หม้อ แล้วก็มากรอกใส่ถุงขาย